안녕하세요. 알면 좋은 정보입니다. 전자레인지 사용 후 문 바로 닫는 습관 있으신가요? 생각보다 많은 분들이 음식 두고 바로 닫아둡니다. 그런데 내부에 남아있는 수증기나 냄새가 빠져나가지 못하면 꿉꿉한 냄새가 남기 쉬울 수 있습니다. 특히 국물 음식이나 생선 든 뒤에는 냄새가 더 오래 갈 수도 있습니다. 그래서 중요한 건 사용 후 습관입니다. 첫 번째, 사용 후 문 잠깐 열어두기. 두 번째, 안쪽 물기 닦아주기. 세 번째, 음식 튄 자국 오래 두지 않기. 이렇게만 해도 전자레인지 냄새 관리에 도움이 됩니다. 작은 생활 습관 하나가 주방 환경을 바꿉니다.